ဒီမှာဓမ္မယံလူနာဝယ်စင်းလို့သူကောင်းကျင်းပါတော့ဓမ္မယံဒီဓမ္မဒနာလုံးလုံး56ရောက်ဤယခုဒီအရှင်မန်ဓမ္မဘုရားသခင်ရဲ့ဟောကြားတော်ဘူရဏတာသူတော်ရဲ့တေရာမတုအမိရှိသောခန္ဓာဉာဏ်ရောက်ဝိပဿနာတို့ဒီတရားတော်ဘူရဏတာသူတော်ရဲ့တေရာမတုပါတဲ့တော်အဒီတရားနည်းနာကြရအောင်ယုံဒီမိတ်ဒီရဲ့ဆက်ဆိုရမှာမဟုတ်ဘူးအဲဒီရားလေးနာပြီးတော့ဒီတရားနိုင်ဘုရားပေါ့တဲ့ရားဝယ်လို့ရှင်ကတော့ကိုမြင့်တဲ့ဘုရားဆောင်ပြီးတော်ရင်မိသားစုအမတ်ဆောက်တဲ့လေးကျန်လုံးလမ်းဤလိုရောက်ရပဲအဲဒီရှင်ကဘုရားဝယ်တဲ့ပါလာလို့ဘယ်လိုလဲအော်ဘုရားလေးရအောင်ပါလာတာတည်းအဲ့ဒါလည်းတော့တရားမှမလို့ဒီကိုရဟူရေရရနေတာအဲ့ဒီကြောင်းပါတယ်တရားမိသားစုတို့ကလည်းနော်မကုန်မနေပါဘူးဘယ်လိုပဲပေါ့ဘောဓဘာသာအဲ့ဒီရအနေနဲ့ရောက်ရှိတယ်တယောက်ကသာမီတယောက်ကဟိုတူတယ်ဆောသာပင်တော့ဘုရားကဘုရားရဏံကိစ္စာမိဓမ္မရဏံကိစ္စာမိဆိုတော့ဘုတို့ကတမျိုးချင်းနဲ့ဩဘုန်းကြီးတွေသောတာပင်တရားရဲ့နာမည်ဖြစ်တရားဟောတယ်ဆိုသူကလည်းသောတာပင်နော်အဲ့ဒါလည်းနားတယ်ဘုန်းကြီးကဣသာလေးကိုဆိုပြီးတော့သူကလည်းမဆိုဘူးလေဒေါသဖြစ်ကြောက်တယ်ဟိုတိုင်းဆိုတော့ဘုန်းကြီးကမို့သူဆိုလေးဆိုတော့အရှင်ဘုရားကြည့်လို့စမ်းပါရဲ့ကိုဆုံးကတာသာမုံကြီးကဘုန်းသူကတာတယ်ဘုန်းကနားတယ်ဒီလိုရှင်းကြလိုက်ပါလားဘုန်းကြီးကလည်းကြောက်တဲ့ဆုံးမကမှာဆိုလို့ရှင်းမပြဘူးကရဏဘုန်းကြီးဆိုပေးတယ်ဘုရားတရားနဲ့ကျေလို့ဓမ္မတရားနဲ့ကျေလို့ဆိုတော့တော့ဒါကြောင့်ဘုရင်မေဘဥ္စံကြီးတို့ညီလာလို့မလို့ပါဘူးနော်အများနဲ့တပည့်ရပါတယ်နော်ကဲတော့ဥ္စံလေးရဲ့ရာဝစာဟောပါအောင်ဒီကပြောလို့ဖြစ်တာဥ္စံလေးကလည်းပြောသွားတယ်ကံကြီးလေးတရားကအလိုဥပဒနာတရားဆိုတဲ့နဲ့ဉာဏ်လို့တဲ့ပုဂ္ဂိုလ်များပိုင်းရဲ့ဤခံမှာနောက်တဲ့ဉာဏ်ရင်းပါလိမ့်မယ်ဘုရားဝိပဿနာတရားကိုပဲဟောပြနေတာဆိုတော့ပြေသာကဉာဏ်တို့ရဲ့အားလုံးတို့ရဲ့တရားဟောတာပေါ့နောက်တဲ့လေအခြေအခြေကသာနိုင်ဖို့ပေါင်းတယ်ဆိုတော့ပါတဲ့ဆရာပြောပြရစီဉာဏ်တို့ပုဂ္ဂိုလ်များအခုလိုနိုင်တဲ့တရားကိုနားရတဲ့အခါမှာအားတဲ့ဆရာပြောပြရခြင်းတယ်ဉာဏ်ဝါပြီးတဲ့ဆိုတော့ကိုနားလည်အောင်ခေတ္တဘုရားတန်ဖို့ကမဟာဘုရားပြာတဲ့မရှိဘူးလားရှိပါရဲ့အဲ့ဒီကြတာဝင်တဲ့ကောင်ကလည်းရောမင်းရဲ့ပြည်ထဲမှာလေပုံလေးတော့ရှိတယ်။အဲ့ဒီပုံလေးကပုံနာမလေးကသူ့မျိုးသားကိုအမြင်ပြေးတဲ့ပုံလေး။ပုံနာကြီးကသမင်းစားတဲ့ပုံလေး။ပုံနာကအိတ်ရှိမှဆွန့်ရက်တဲ့ပုံလေးတွေ့ရမှာလား။ရှိတယ်။အောက်မှာရည်ရဲ့အိတ်ဆက်ကတည်းကပုံနာမိသားစုအကြောင်းစာရည်ရဲ့ပါ။အဲ့ဒီကြောင့်ပြောပြရစီ။အဲ့ကြောင့်ဟာဝိပဿနာနာရတဲ့အတွက်ကောင်းကျိုးရတဲ့ဘုံလို့ဆိုမှာမဟုတ်ဘူး။ဒီလိုကတော့ပြင်ဆက်ကတည်းကဆိုတာသူကသာအကောင်းနဲ့အဝန်းအားပြောနေတယ်သူလေ။ဇမားဥပ္ပါဒ်ကောင်းဦးကြည်ဦးကတော့ခေါ်ဘုံပေါ်လို့ဒီဘုံအဝန်းအားနဲ့တူလို့ပြင်ဆက်ကတည်းက။ဒီလိုလူကလည်းမြင်စားနေတယ်။သူတို့တမီးကရက်ကပြီးတော့တရားနဲ့စောင့်နေတယ်။ဒီချိန်မှာဘုရားဆောင်းတန်ကြွလာတော့သူတို့တမီးကဟိုလမ်းကကိုကြည့်နေတာသူတကားကအိမ်ဝက်ကိုကြည့်လာဆိုတကားမမြင်ဘူးတကားမကမြင်တယ်တကားမကဟိုတကားသူ့ရဲ့တကားတရားအောင်းအပြီးတော့ဟောဘုရားဆုံးမကြွားတယ်မြင်တော့ဒီလူကြီးကလောင်းတော့ပါလေအဲ့လိုလောင်းနေတော့ဆုံးနေရင်ဘလားအထက်ရှိရမှာလို့ဆိုကြည့်အဲ့တော့ဒီဘုရားကိုငါအမှုရတဲ့ကတော်ဆုံးလောင်းမယ်ဆိုလို့မြင်ကြံကောင်းတယ်ပြေးလာကောင်းလေးခါပြရတယ်အရှင်ဘုရားကိုတော့ဒီကဆုံးမလာဘူးပေါ့နော်ကတော့ဆိုးရတယ်ကွာဒီရုပ်လည်းလုပ်နေတော့ကိုယ်ကပါလဲလေခက်ကြီးကြီးပြန်အောင်ရရတယ်မရမရှိမကြွားဘူးဒီကလုပ်ရတာဒီလိုကဲမှာဘုရားကလည်းဟာတာဟုတ်ဘူးအဲ့လိုမလုပ်ရင်ဒီကလေးတရားမရမှာဆိုလို့သူ့လင်ကနေလိုအနာဂတ်ဒီမဲ့တန်ပြီးပါတယ်ညောင်ရတရားဟောရင်အနာဂတ်မကြည့်တော့ဘူးအဲ့ဒီအလိုတကြီးကလေအားရပါရဲ့ရှိကြီးရဲ့ကြည့်တော့ဗျာဒီမှာလုပ်နေရလဲဆိုတော့ကိုယ်ကဘယ်အကျွတ်ဆိုတော့ဘောင်းစစောအပြုံးဆိုတာလေသူစားမိတာတမန်တိုင်းပါသွားတယ်ခင်ဗျာဘုရားမ
่าจะนำสิ่งที่สร้างขึ้นมาเป็นการนี้เองฉะนั้นเราเรียนในที่เราจุดนี้ต้องมาสร้างนะถ้าพูดเราวิโรจน์เป็นการนี้มาฉะนั้นเราจะทำให้สิ่งเหล่านี้เกิดขึ้นอย่างไรถ้าเรามาพูดเรื่องนั้นดีกว่ามาหน้าเจอเจอเรื่องนั้นดีกี่สุดอาเรียนน้าท่องเต็มเนี่ยที่ชัวร์ดีพวกนี้ดีอยู่กับตัวมาหน้าชี้แจงเลยแต่เราพวกนี้อยู่กับมาหน้าชี้แจงในยุทธาธรรมพวกนี้ว่ามาพูดกันสุดามาไม่ชี้บอกส่วนแต่ในยาวสิ้นสิ้นเดือนสามสัปดาห์แล้วมาสู่ดาวะแต่ตรงนี้อยู่ในมาหน้าแต่ถ้าหากตื่นดีเราเชื่อเสียก่อนผู้ดีสิผู้มาเนี่ยบอกผู้ดีพยายามมาดูยังไงสุดาพยายามเลยยังดูตัวมาเลยมาดูยังไงสุดาจิตใจจิตวันนี้ตลาดธรรมะที่ใจเรียนผู้ตุนยานุยานสาธุอารุณเลยตลาดธรรมะดูเราสาธุเลยปีเราอยู่ที่นี่จำเลยชูเราเนี่ยไอ้มาเนี่ยปูนาดูทำไมก็ไม่จำชูได้ปีเราไม่ได้เฮ้ยสาธุยาเชียงยาดูตาลามยาวปีขุปีขุยันยันดูคนปามีดูคนอะไรปูอารุณมาเนี่ยตาดารุณยันให้คือดีปีขุตาชีเรียนเรียนก่อนเนาะအဘိဓမ္မတေကိုခန္ဓာကိုယ်ကိုဆင်းရဲတို့တရားနဲ့ရှုတတ်လို့ယဟန်တို့ခေါ်တာခိသက်သာတရားသက္ကတိချင်းလေးဝိညာဉ်ရဲ့သဘောကြောင့်ရှင်းလာလိုက်တာဟောယုံနာခန္ဓာသံဃာကြီးကိုဆင်းရဲလို့ရှုတတ်လို့ဘေးလို့ရှုတတ်လို့ကြောက်ကြလို့ရှုတတ်လို့ယဟန်တို့ခေါ်တယ်ဒေဝုလို့ခေါ်တယ်လည်းခေါ်တယ်ရောဟောတရားနဲ့ဆုံးရောဉာဏ်နဲ့ရလို့သုံးနဲ့သုံးကိုရပြီးတော့အနာတိရဲ့มันแตกต่างกันใช่ป่ะตัวละอจุอาจารย์รู้แต่อยู่ทุยาล่ะตัวละอจุตัวละอะไรยุคนั้นဆိုတော့วิปัสสนาอาจารย์นี่ก็เตียนนาวุเนี่ยถ้าโนนาวุแล้วဒီဘောမှာရည်စမ်းยุคนั้นဆိုတော့อาจารย์นี่นาวุတဲ့ธรรมတော်นาวุလို့ว่าဟောသက်သာဘုရားရဲ့ဇာတော်ကြီးအစိုးမှာอนาคติမတော်ဘူးล่ะတော်ပါပါครับဒါကြောင့်အခုဉာဏ်ထုတ်ရဲ့ယောဂညာပါရည်ရဲ့စိတ်မပြေเนาะนานแล้วครับအခုနားမလည်အနည်းငယ်နားတယ်ပါလေအဲ့ခုနားတဲ့အခါနောက်ဘဝမှာအဲ့လိုတရားကြတဲ့ပုံစံတွေ့ရတာခဏလေးနဲ့မဉ္ဇဉ်ပုံဉ္ဇဉ်ရဖို့ထောက်ပံ့ဖြစ်သွားတယ်ဒါကြောင့်နည်းနည်းလေးလားနားတဲ့အခါခက်ခဲတဲ့တရားနားတဲ့အခါစိတ်မပြေပါနဲ့ဒီလိုနဲ့နားတယ်လားလေးနဲ့ဆိုပြီးတော့ဉာဏ်ရတဲ့ပုံစံများကိုအာရုံစရာစိုက်ပြီးပြန်ဆက်လုပ်ပါလေခိုင်းတရားဆန်ရအောင်တရားဆန်လို့ဘယ်ကောင်ဆောင်လဲဆိုတော့ကောဓကံယုကကောဓကံမင်းကြီးနဲ့ဗုဒ္ဓနဲ့အမေဖြေရဆောင်အဲဒီမှာတန်ယုပါရီတော်မှာကောဓကံမင်းကိုခေါ်တဲ့တရားကြီးကိုစုပေါင်းပြီးတော့ကောဓကံတန်ယုလို့ရှိတယ်။ဘုရားဝင်တတိယတော့အတိတ်တဘောရှိတဲ့စကားကြီးကြံတဲ့မှာဆိုလို့ဒီကြွကံလေးမှာသိကြရတာ။အင်မတန်မှကိုတန်ဖို့ရှိပါရဲ့တို့တော့ရှောင်စရာပါ။ယုကမျိုးပါပေါ့။ကိုယ်ကရှိတဲ့ပြည်မှာပေါင်းဖို့အဲ့ဒီလိုပါဘုကေမတံပြင်းထန်တဲ့ဒီနဲ့တရားပြတဲ့ဌာနတူရှိတယ်။အဲ့ဒီမှာဆရာတော်လည်းပြည့်နေရှိနေဘူးတဲ့30လောက်နေတဲ့အကြောင်းတကမာရင်သူအိုင်းမြေမှာနေခဲ့တာ။အဲ့ဒါတရားလေးပြရောသူတို့နည်းကဘုပင်မန်းတဲ့ဒီဘောခန္ဓာကိုပြင်းရတဲ့ဒီလိုခေါ်တယ်။အဲ့ဒါကိစ္စမှတ်ဖို့။ဘာညာမှလည်းပါဘူး။ပဉ္စမောင်းကဘုရားကမြင်တာရှူတာအောက်မှာပြီးတယ်မြန်မာကရှူရှူဘူးလဲရှူပေါ်တော့အာရှူကျဲရှူကျဲတဲ့မြန်မာကရှူပေါ်တော့ဘုရားကလည်းလည်းဘုရားကရှူရီခွက်ပေါ်လို့သူတော်တော်တရားနဲ့ထင်တာပဲအဲ့လိုရှူရင်းနဲ့ဒုတိယတရားရရမသိဘူးပဉ္စမောင်းကဘုရားရှူရင်းနဲ့ကျန်နေမှုသွားတယ်ဒီလိုပါအကြံတွေပြီးသွားတယ်ဘုရားမောင်းကကိုယ်နှလုံးကျက်တော့ပေါ်တော့မရှိမဆိုင်ရှူတာဟုတ်အာနောက်တစ်ခုကတော့ဘိုးကလေးမှာအဲ့ဒါလိုပဲအဲ့ဒါတော့ယုံကြည်ပေးတာကောင်းပြီတော့တရားသနာဝင်ဖို့တော့အဲ့ဒီသင်္မန်းနဲ့အရင်ပေါ်လေးအဲ့ဒီမှာလာပြရောတူလို့ပြောမှာအဲ့ဒါကြောင့်ကျွန်တော်ကဘုရားဘောကရှုခိုင်းပေါ့အင်းသာရှုမရရအောင်မနာရဘူးအတန်ကြီးအောင်အဲ့ဒါတို့တော့ကောင်းကြောင်ကလည်းဒါရှုကြတာကိုတရားရနေတာကိုအဲ့မှာကောင်းကြီးရောက်လာတလုံးရပြီတော့အဲ့မှာတေးချရတယ်တရားကတော့ဆေးရုံကျင်နေရတယ်တိုင်တော့ယုံကြတဲ့ငါကတော့မလို့ကိုယ်ရဲ့ကောင်းမျိုးရဲ့ကိုယ်ရဲ့ဗန္ဓမျိုးမှတ်တာမှတ်တာတည်ရည်ရှိလို့ဘောဓကိုတွေ့ဆရာကိုတွေ့အင်းမိကိုတွေ့လို့တို့လို့ရှိတယ်ဒီလိုပါလေဘောဓကိုတွေ့အကြီးကမထားဘူးမိမိကိုတွေ့နဲ့ဆရာကိုတွေ့ကိုအမှန်လို့ထင်ကြတယ်မိမိကိုတွေ့နဲ့ဆရာကိုတွေ့ဟာအမှန်နဲ့ဘော
ာဘယ်တော့မှမမောင်းဘူး။ဒါကြောင့်ဝိပဿနာတရားလိုက်စားရင်ဘုရားဘိုးကြီးကိုအကြည့်ပါထား။ဒါလိုကတော့မိမိကိုယ်ရဲ့ဆရာဘိုးတွေကိုဘုရားဘိုးကြီးပါဠိတော်တွေနဲ့ညီပါဠိတော်နဲ့အတိုင်းမှာဟောတယ်။ဘယ်တော့မှမမောင်းစေရဘူး။အဲတော့ဘုရားဘိုးတွေကိုဒုတိယဆိုတဲ့လက်ဆင့်ခံခြင်းနဲ့ကိုယ်တိုင်ဖတ်လို့ရပါသည်။ဟုတ်အခုဆိုဒီကိလေပေါ့ဒီကိလေဆိုလို့ရှိရင်ဘုံမင်းမဒီကဲတိုင်းလို့တာဒီကဲနော်ကိုယ်တကဒီကိလေအများရှိတဲ့ကျမှာဝိပဿနာလည်းရှားသူလည်းအမှားမတူလို့တွေ့အခုစာအုပ်ပေါ့နိုင်ငံတော်ဆိုဝါထုတ်တဲ့စာအုပ်ကတော့ချေတယ်ဒါကြောင့်အချိန်နည်းတဲ့ပုဂ္ဂိုလ်များတွေဓမ္မစရိယဥပမာလေးပါတာပြန်နေအနိစ္စတိုင်းလို့တာဒီကဲနော်အနိစ္စကိုပေါ်တာဒီကဲအနိစ္စုတ်ဒီမှာနေတဲ့အနိစ္စုတ်ဒီကနေတဲ့အဲ့ဒီလေးချမ်းကိုပွေပြီးတော့ဖတ်ပါအဲ့ဒါဘုရားရဲ့ကိုယ်တော်ဒီပါဘုရားဟောတဲ့ဘုရားတရားရှင်ကြီးတွေပါအဲ့ဒါကိုဖတ်လို့ရှိရင်ဒီပုဂ္ဂိုလ်ကြီးကျမ်းဟောတဲ့အခါကျမ်းဟောမှန်သိရဲ့မိုင်းမှန်မှန်သိပါလေဘုရားကတရားတော်တွေကျွန်တော်ကတွေ့လို့တော့တခါတည်းဖြတ်သွင်းလိုက်တာသိစောက်ဒီပါအဲ့ဒါဘယ်တော့မှမမောင်းဘူးကိုယ်လည်းအဲ့ဒီပါဠိတော်ရားလိုက်ပြောပြပါ။အဲ့မှာမြတ်စွာဘုရားနဲ့ကိုရတာမင်းကြီးတွေ့တော့မြတ်စွာဘုရားကမြတ်စွာဘုရားကိုကိုရတာမင်းကြီးကရှောက်တယ်မြတ်စွာဘုရားတဲ့ဒီလိုလိုလိုကိုရင်းနေတာအင်းပဒမအလုံးများပါတယ်ဘုရား။ရာဝိရဥစ္စာတွေနဲ့ပြင်းပြင်းရ။အဲ့ဒါအတိယခြင်းနဲ့ဥစ္စာတွေလည်းပဲတိုက်ခိုက်ပြင်းပြရနဲ့နားရလို့မရှိပါဘူးတဲ့။ဟုတ်သူပြောတဲ့ကနာဟိုကတရားဖြစ်သွားပြီ။ကိုယ်ရည်ရစင်နာကိုမဟုတ်ပါဘူးဒီလိုလိုပုံပါပါလေဒီလိုတကားတဲ့ဗာရမတိရုပ်ကြီးရှိစားဟိုတိရဉာဏ်နဲ့စားပြီးတော့လေဒီဥစ္စာဒီမူရည်ရရှိလို့နှင်ကောင်းများစွာမရှာရဘူးလားရှာပါဗျာအဲ့ဒါပရိယေတနာဒုက္ခပါဒုက္ခပရိယေတနာဒုက္ခပါဗျာအဲ့ဒီအချိန်မှာယောဂီတို့ကိုလောဘမီးလောင်းပါမီးလားလောဘမီးလားအဲ့တော့ဥစ္စာရှိတယ်မရခင်တော့လေယုံကြည်မှာချမ်းသာဖို့ဒီဘောမှာမရှိဘူး။လောဘမင်းကြီးတစ်ခွင်းချင်းလောင်းပြီးတော့ရှာတာ။ဆင်းရဲပါလေ။ဒီကဲဆင်းရဲဆိုတာခိရိတာမင်းလောင်းတာကိုပြောတာ။ချမ်းသာဖို့ဒီဘောမှာမရှိဘူး။ကာယစိတ်ဝိုင်းရဲ့အောင်မြင်လို့ချမ်းသာပါပြီတဲ့။ဒီလိုမျိုးတွေသားပြန်နေရမရှိအောင်ပေါင်းရပါပြီတဲ့။အဲ့ဒီအချိန်မှာဒီကဲစိတ်ချနာဖို့ရတော့မရဘူး။အာရုခဒုက္ခဘာလို့လဲ။အာရုခသောဆောင်းလာတာဟုတ်တယ်မဟုတ်လားဒီမလာအောင်ဒီမပြောအောင်သဘောမပေါအောင်မင်းမသိအောင်တို့ရို့ဘယ်တော့ဆောင်းကြောက်ဆောက်ကြောက်မင်းအတိတ်လည်းပါသွားဘူးလားပါပါဘုရားဒီလောင်တော့ပါပါဘုရားဒီမျောတော့ပါပါတခုခုတော့ပါပါဘောင်းရံသားတို့တို့ကိုဖြစ်စီတော့ပါပါဒီလိုမျိုးဘဝအချိန်တန်းမအောင်တရားတော်နဲ့ပြန်ကြည့်ဖြစ်နေတာလေးလောင်းတာလွတ်ရဲ့အချိန်ရှိတာใช่ครับพ่อเสียร้องอ่ะโลมาวินี่ลาไอ้จริงๆไอ้ตาบาผิดตาโลมาผิดตาก็โกล่ะดิแต่ว่าองค์ษาที่ชื่อเนี่ยชื่อโลโลก็อาเรฆส่งเจออ่ะแล้วก็โกกาไม่ยอมเลยแต่โดดาก็กลัวล่ะฉันน่ะว่าตะบะมาไม่ชื่อหรอกแต่ว่าฉันน่ะเสียล่ะต้องในตะบะนั้นมาไม่ชื่อกูไม่ทันมาไม่ชื่อดิเราพุทธะก็ไม่ได้อ่ะพุทธะเนี่ยไม่ตีหรอกฉันบอกว่าตัวกูတော်ကလေးပဲရရဒီမှာကအချိန်လေးပဲရရခုမှတို့ပြောတယ်တင်းမင်းကြီးသူ့ကောင်ကဥမာတို့ပြောတယ်တင်းရဲ့ဒီနေ့ကထွက်လာတဲ့မင်းရှင်လေးရောက်တော့သူ့ကိုတင်းနေလာပေးရမယ်ရှင်မင်းကြီးတင်းတို့အရှိရကမင်းရှင်မှာအရှိရတင်းတို့သွားတဲ့အခါမှာအရှိမြင့်လာတဲ့ပတိကျောင်းတော်ကြီးတောင်းအမိညာလည်းဘိုးကြီးအဲ့ရောက်တော့ဒီကသူ့ရှိမှရှိကနတက်ရှိတော်ဟာလူကိုကြိတ်ချပြီးတော့လာနေပါပြီဗျာအရှင်မင်းကြီးကာဝဲအောင်ကြိုးစားပါသူ့သူအနောင်အနောင်ရညောင်ရကောင်ရကမင်းကြီးတွေကိုအဲ့ဒီတည်းလျှောက်တယ်အဲ့ရလေးနဲ့နာကမိုးချာချင်းညင်းတယ်တောက်တော့ဒီလိုမှသူ့ရှိမှရှိတဲ့တော်ဟာလူကိုကြိတ်ချပြီးတော့လာနေဆိုရင်အရှင်မင်းကြီးဘာနဲ့ကာဝဲမလဲတို့ကြီးလည်းစဉ်းစားကြည့်အဲ့လိုတောင်းတာလည်းတိုးရဲတယ်ကာဘုံကြီးလည်းရှိသေးတယ်လားရှိပါဘူးဘာမှရှိတော့ဘူးအဲ့တော့ဘုရားကလည်းပြောတယ်မြတ်စွာဘုရားအဲ့ဒီကြောက်တော်လေးတော့ဘုရားတို့ဒီလိုဘယ်လိုမှကာဘုံနိုင်ငံမရှိပါဘူးဗျာဒီလို
ลุงไหนเนี่ยคนละสูรูตานาดีละบ่าวนาผู้ดูเรียนเลยสิบุญเนี่ยอาทิตย์ข้าวบุญสิบาทเนี่ยเขาจะอะไรที่สิ่งนั้นวะเดี๋ยวไม่มีอะไรมาได้ไหมอันนี้มีอยู่ก็คือการวาเรโกสาธิโลกเลยปฏิจจังเรียนที่เจ้าดาวสาราโลกเลยผู้อาที่เจ้าดาวเตียนที่โลกเลยนายาที่เจ้าดาวมารณาโลกเลยเตียนที่เจ้าดาวเรียกว่าอันนี้ยังคิดชีวิตเลยลุลุไม่ยาวชาลุไม่ยาวย้ายอะไรที่ไหนลุลุอะคุยลุลุที่ไหนทีว่าอีกตัวจะดีดีนะพอเราเสียเลยดีเงี้ยว่ามาเราก็ยุ่งกับดีดีดีส่วนสาระละก็อาชีพประมาณนั้นก็ได้สิทีการเจ้าเนี่ยมาแล้วดีดีได้ใช่ประมาณนั้นวุฒิรูปยาเลยเอ็งมาแทนเต็มมือเต็มเงี้ยเลยรู้แต่เราว่าอมวยเลยเดี๋ยวนู่นลายเจ้ที่ดอกเอ็งมาแทนมาจีเลยสีเลยรู้สไตล์ลายเจ้ใส่ดีอับโบว์ทุ่งลายจูบินคาลายโอ้เนี่ยคาบีเชียนเนี่ยสักเลยเนี่ยกันว่าจริงๆเนี่ยดูเลยถ้าเราเรียนรู้ในยุคที่สร้างกระดานมีวันเนี่ยถ้าเราเรียนรู้ในการจารองหลักเจนนะว่าจารองตัวอันนี้อยู่ดีเพียงดูเวลาคุยกันดีอะไรอย่างมาอาตาจงดีเก็บบ้องเก็บบ้องใหญ่ปุ๊บอะไรอย่างมาอาตาจงอะไรอย่างมาแต่ก็ฟูลีมาบุกกระดานเลยแต่บัวก้อนด้วยนับบัวเล็กด้วยแต่นับบัวเช่าด้วยที่มาแต่ก็เจ้าว่าอะไรอย่างนี้สิน้าตาดีโกนะไอ้ที่บอกอย่างอาจารย์ยิ่งเข้าว่าละทีเดียวเนี่ยมาวันนี้ที่จะพูดจะเรียนเจ้าว่าคุณจะรู้คุณจะมาดูว่าสิ่งอะไรเจ้าหน้าที่จะคุณมีอะไรหรือแต่ที่จะเสียสามหรือแต่ไม่จานะเห็นว่าดังสิ่งเลยถ้าอย่างนี้เองที่คุณจะมีอะไรรู้อะไรที่ว่าอย่างไรอย่างอุมาด้วยกันคุณจะรู้อะไรอย่างอุกองเถอะดีต่อยู่อย่างเดียวแต่เส้นในรูเลยเยอรมันรู้แต่เยอรมันเสียเงาท่านใจส่วนดีให้สุริยะตุลุกุณย์รู้ว่าลุยใหญ่ขยันกันและขยันนี่แหละแต่เอาสู้ยู่อย่างคนเสียเลยเล่นแค่แต่เล่นขยันอะไรให้ยังไงก็ดีก็ยังมาเสียสุดาบ้างมันไม่ใช่บ้าหูดีกินรู้อย่างขยันอะจีนามีเลยจีนามีเลยดีกินยากอะเออเอ็งมันยังดีเลยดีเต้าใจเจ้าคนเดียวเลยมาข้างประตูปีบ่ได้แค่ใครตัวข้างชานุ่งยังไงปฏิการอยู่แต่ไอ้มันเดินปูได้ยินดีเข้าใจเลยไม่เห็นที่จะเปิดดูข้างหน้ามองในเช้าพยูในเช้าเห็นดูตรงไหนดูอะไรเพราะว่าทีแรกไม่รู้ว่าจะอะไรเดี๋ยวเองนั่นยกเป็นมาทีนี้จะยึดปูได้ทีนี้มูลจะตัวที่จะได้ปะล่ะยอมยานี่เลยที่ฉาคาดามาดูจริงดูทีนี้เดี๋ยวไปฉาไปแล้วตัดไล่ตามเลยอะล่ะตอนที่เราเรียนมาดีดูชูจ้าเราอภิญญามาตีวานเลยก็ยังเห็นนาละเพราะว่าเดี๋ยวสมดองยานี่เพราะว่าส่วนแม่สาวที่เราเรียนผู้มาแบบเชียงเนี่ยเพราะว่ามันเนี่ยมันเชียงยี่ยี่เนี่ยดูเลยมันเชียงยี่ยี่ฮันเนี่ยเป็นยังไงย้อนยาละย้อนยาเลยทุกอยู่เลยทุกวันทุกวันจะมาว่าเรื่องว่ามันสูงผู้หญิงนายยังดีนี่มีชีมาแล้วช่วงเดียวมาเลยเจ้าเสียมาเลยแต่ไม่เสียมชีมาอู้เลยแต่ละสาธิโยคะมาโยคะสาธิโยคะแต่เราจะมาช่วยเราสาธิโยคะวันที่การเรียนอะไรเส้นสุดาดาวโยระจะมาช่วยเราเรียนดาวออมพิวาเลยการเรียนที่เราเรียนจะมาช่วยเราเรียนตัวเราแบบที่ไหนเนี่ยแต่ว่าแต่ว่าไอ้ดูการเรียนสุญญาวาสุโอ้ดีอะไรที่มีเงี้ยอะไรผู้ภาษาอังกฤษคุ้นคุ้นทายาเนี่ยที่เงี้ยวันแรกผู้โจมีทายาละไอ้ยังใช้เงี้ยขอมาเรียนเนี่ยภาษาที่เงี้ยที่เดี๋ยวมาอันนั้นฟ้องเลยที่เงี้ยวันแรกทำได้ฟ้องยากละเดี๋ยวมาเสียคนเลยอะพวกนั้นทำตรงไหนดีอะไรนะวิวิญญาณเลยทายาเนี่ยมีอินเวนต์เช่นเนี่ยบอกว่าดีอินเวนต์ที่มาเนี่ยเช่นอย่างนี้รู้พยายามมาแบบตั้งยุ่งเลยช่วยดูเด็กก่อนเช่นวันนี้เช่นอย่างนี้ค่ะโอ้พี่ดีเหรอกินบุกบุกขายอะไรบ่ไอ้เหรอเช่นมาดีเหรอเช่นอย่างนี้ยังยืนกองสู้ยืนดีเหรอการเรียนเนี่ยยากเหรอไอ้ยากอยู่เพื่อสู้อยู่ดูชิ้นนี้เองไอ้อยู่เลยสามีดูใครอ่ะไอ้สองคนที่มีวันนั้นเสร็จแล้วดีเหรอไม่ยืนสู้ชิ้นเดียวเลยเห็นไหมเนี่ยชิ้นยังเนี่ยที่เนี่ยยืนก็ว่าตัวใหญ่ละ
因为咱企业生意好，因为咱利润高，出得多，因为咱平安买的，因为咱生意旺的，代表明天的不利的明天的往往顺有余，哎呀，不要帮我啦，啊，生意好，不利的嘛，一个老不利的，老平安生意来的，对。ปฏิเสธในเจ้าเราที่มีบาปนี้เลยยกมือบอกน้าอย่าเลยน้าอย่าเมื่อที่เรียนทราบเลยสารเจ้าเราที่ดีเจ้าเราที่ผู้ที่ดีอย่างเขาทำมาในใจที่อย่างเราที่ชื่อว่าเช่นผู้เรียนแล้วก็ความเชื่อที่จะไปยินยันจงมาหาอุลาภูสารสุรภูยินยันจงมาในใจที่ดีอย่างเราที่เราที่เราโอ้ที่นั้นผู้สังหารสัตว์โดยอายุที่ชีวิตแค่ตุยลุกตุยยันนั้นไม่ได้ย้อนย้อนมาแต่เราไม่มีเสื้อกันในอันนี้พี่ยินมาเนี่ยได้เนี่ยโอ้ลาลาลาโยลาลาลาโอ้ลาลาลาโอ้ลาลูกิโลสารที่เสื้อกันเลยตีนุ่นเราก็ว่าเนี่ยตีนี้ตีเย่ถ้าเราอุ้มมาลูกีเนี่ยลิ้นเสื้อเราควรจะมาป่าเลยไม่นานเนี่ยคุยอะไรจะสุดละไม่นานเนี่ยมันจะมีเงี้ยอยู่เนี่ยตอนนี้เสื้อกันเราจะมาไม่น่าตีไปแต่เราไม่น่ารักนะครับพี่เก๋คุณรู้บ้างว่าชีวิตเราจะทำพี่เก๋แต่เราไม่น่ามีบุญญาภิญญาดูการเยียวยาไม่น่าอย่างสาวอย่างดูอยู่เลยพระธรรมยังมาดูการชีวิตไม่ยิ่งใหญ่ดูเลยไม่เนื่องเรื่องเอาเยอะแต่ว่าชีวิตไม่ยิ่งอยู่บ้างไม่เนื่องเรื่องที่เราจะวันที่สามที่เราไม่อยู่เนี่ยนะเก๋เพียงว่าเราอยากจะอะไรคนยังไม่ยิ่งใหญ่ดูดีกว่าชีวิตแบบนี้วันนี้เนี่ยจะมีอะไรอย่างไรที่ไม่มีเลยดูแล้วว่ามีเนี่ยที่ข้าวไม่ได้มีละรบว่ากันดูเยอะแต่เช้าดูที่ยังไม่ชิลาเลยชีวิตมันเนี่ยเลยดูเราไม่อยากดูสิที่เกิดจากมือที่เลยดูว่ามาพูดหรอกจากมือเนี่ยเนี่ยตัวเราสิปัจจุบันเลิกทำมาเลยดูเยอะหรอกให้เงินอะไรเปลี่ยนเยอะแต่เช้าอาทิตย์ไหนสิเลยอาทิตย์ไหนสิดูจากมือกูช่วยดูดูไปละไม่กันใจนะเจ้าร้อนเนี่ยที่เจริญเอโอลาลาจะวุ่นยอกว่าลาจะจับธรรมะมาดูเรียนมาดูเรียนมาวุ่นเรียนมาเจริญมาที่เรียนมาดีนะสุดไม่ต้องมีการอ้อมที่จะว่าใครมาไม่มาเลยละตุนนาดาเรียนเดียร์มาเนดาที่บารีเนี่ยผู้รู้มาไม่เนี่ยผู้ยินดีอะไรเนี่ยไม่เสียดีนะลูกแต่ยังจะมาทำดีกว่าเนี่ยที่เราทำมาลูกผู้ยินดีอะไรมาลูกอาจารย์ชื่อเสียงกูจะอยู่ยังไม่เสร็จจ้าละนี่ยังไม่เสร็จจ้าละนี่ยังไม่เสร็จจ้าอันนี้สาระเจ้าของนี่ละทุกคนรู้เรื่องจ้าละนี่แหละมามันรู้แค่ที่จุดนี้เด็กนั้นทุกครั้งมันก็พี่อะไรก็อะไรก็อ๋อยานี่เจ้าเราไปเจ้าละยานี่น้าวีสาระเด็กนั้นจะเรียนยาละน้าวีอาจารย์คนนั้นที่เสียสุดที่ทุกพระธาตุเนี่ยเราไปอะไรไปยีเต้ยีเต้ดูยัยซ้อมอะไรปีเจมาลีตาดูดีละซึ่งจะน่ารักที่สุดวันนี้ปีแรกมาดูน่าอุ่นใจแต่เราเนี่ยเราไม่ได้ไปสาวอยู่บ้านเลยตู้ยูกูยูมันจะสาวในเดือนมาเช็คเงินดีบ้านดีบ้านเราไม่รู้ว่ามันละอาเลยเนาะตู้ยูยูคู่ยูยูท่านเราอยู่ที่ยังเราจะมุ่งสิ่งพอให้มาซึ่งจะสู้จะทำยังไงอะไรตู้กูนี่สังเกตนะแกนี่ละตอนนี้จะมาดูตีนี่เจ๊เนี่ยตีนดาวนะดาวเราสุดยอดมาดูตัวเราไม่ชี้มาใช่ไหมบีเราเลยเราอยู่อะไรมาหน้าเราเจ๊นะบีเราสุดยอดเจ๊ดาวได้ให้เจ้าเราเจ๊ดูมาสร้างสิ่งที่เราอยู่กันดูที่ยุ่งยากว่าอะไรคู่ยืนสิ่งที่เจ้าเราเจ๊ดูมาตัวเราอยู่นั่นสิไม่ใช่คู่ที่เราเจ๊ดีละตอบยาดีแล้วน้องไปด้านหน้าหลังไอ้ตัวปีนี้เราอารมณ์ดีใจยามาที่บ้านเลยถ้าเช่นปีแรกทำมาปีนี้ไม่ไปด้านหน้าแล้วปีนี้เราเวียนหน้าเราไม่ดูแลตู้เรียนเราเวียนหน้าที่ไหนเราดีแล้วจะหมดแต่ตัวไปด้านหน้าเราเรียนรู้การทำงานในที่เดียวกันกันปีนี้ที่เดียวปุโรหิตเนี่ยเราบังคับปีนี้เราเนี่ยดูปุโรหิตเนี่ยเลยโอ้ที่ทุกอย่างเด็กนี่มาเลยโอ้ไม่ยืนยอมพระเจ้าไม่ยืนแน่อยู่ถ้าเราเชื่อผู้รู้ไม่ยาวถ้าเราอุ้งเท้าไม่ยืนยอมไม่ยืนยอมพระเจ้าแต่เราไม่ยืนยอมเนี่ยพวกเราเองก็ยังไม่ได้เสียใจแต่ยังไม่รู้ว่าเราเนี่ยเราไม่ยอมจุดนั้นเราพอแล้ว
ผู้นำผู้นำทางในอย่างรู้ดังนั้นมาผู้นำรู้ว่าเป็นยามาดูเนี่ยมีการในเราจะนั่งหัวพี่ออกมามาดูเลยเราเชื่อมยามเนี่ยก็ทำไมรู้เรียกว่าผู้นำมาถ้าผู้นำละสิ่งละผู้เชื่อมสายจีบก็ถ้าอีกเรื่องมาเรียกว่ายิ่งกว่าจุดจีบก็เนาะโอ้ยยังเราไม่มองเห็นเลยผู้อยู่เจอเราเอาหน้าเลยชื่อเราไม่เอาหน้าถ้าเราชื่อยาจะดูว่ามองหน้าผู้เชี่ยวดูดีดีเลยโอ้ยยิ่งได้สาเลยแต่มาดูนะท่านสอนเรียนกองไหนอาบ้องเรียนกองเราตู้อายุอยู่ยังไม่ยาวเอาแต่เนี่ยมารู้แบบนั้นมาใช้เราเลยอยู่อายุเนี่ยใช้เนี่ยแต่ถ้าหากดูเทียบดีกว่าเนี่ยเราต้องให้เราผู้เรียนรู้ไปเรียนรู้ใช่ไหมมากกว่าไปเรียนรู้ไปเรียนรู้ใช่ไหมให้เรียนรู้การเรียนรู้ไปดูปฏิบัติปัญญาลู่วาระไปปัญญาลู่วาระไปรู้ความเลยดูปฏิบัติสุดาพระมรรคมันเป็นเรื่องจริงอะไรแต่ถ้าเป็นสุดาท่องจำอะไรไม่อาจเรียนแต่ละบทอันนั้นรู้ว่าเราเรียนรู้ได้ผู้รู้สุดสุดเกี่ยวกับตัวบ้างผู้รู้มันจริงอยู่ในตัวบ้างปัญญารู้ว่าเราเรียนรู้ได้ตัวบ้างสุดสุดเกี่ยวกับตัวบ้างตัวบ้างมันจริงอยู่ในตัวบ้างให้เรียนรู้มาดีนั่นหมายว่าเราชอบดูดีแล้วผู้ที่ชอบดูดีดีดูดีมาดีพอเขาเอาดูดีแล้วเล่นดีสาบอ่ะเนาะผู้ดูดูดีก็ได้ผู้ดูดูดีก็ต้องได้ดูมาบ้างดังนั้นตัวบ้างถ้าสอนร้องเนี่ยอีเยตุคูราวะดาริวะตะซาริวะเกยาติจาภูไอ้เหรอตุกะจันนาวีนะลุตตาโพเพราะว่าปารานุวาระวีนะลุตตาโพตุนะเยยะมะคายาวตุระเลนาโพระปิยิโตท่านสอนก้องโตแต่ถ้าตุท่องแล้วจาวุละโทโลโพไอ้เหรอละโทนายุชินเยจันนาวีนะลุตเตตะรุเนกะโพธิมาเรသင်္ခါရဝိသစ္စာကြီးသင်္ခါရမရတဲ့ဒီလက်ရုပ်မရတဲ့ဒီနဲ့ကိုကျန်နေတဲ့ဒီအတ္တဘဝလာပြီတဲ့ယဉ်ပြည့်စုံယူပြည့်စုံကိုမောဒာလုထားရင်မာမောဒာလုထားတဲ့ကောင်းကြီးလေးကိုကိုယ့်ဘဝနဲ့မဆွဆွဘူးသာသနာ့ဘဝလာပြီသင်္ခါရဝိသရဲ့ဒီတရားဟောတဲ့အဲ့ဒီစကားလေးပါတာပေါ့ဘုရားဘုံမကြီးညိုရင်ကိုယ့်ဘဝရရင်လည်းရှိမယ်ကိုယ့်ဘဝမကြီးညိုရင်အပေကြတဲ့ဒီစကားဒါဟောပြောတာပါဠိမှာဆိုတော့သူတော်ဘောကိုလည်းရောက်ရတယ်၊မြို့ကုန်ကိုလည်းရောက်မရဘူး။အခုတော့သူတော်ဘောကိုလည်းညာရည်ရရည်အဲ့တော့ဘုဘောကအချင်းညိုတော့နော်။ကိုယ်ကလည်းလည်းရောက်မရတော့ဘူး၊ချီတင်နေတာပေါ်လေးပဲ။အဲ့တော့ဟောတင်ရတာလေအပေကြမယ်။အပေကြတော့ဇမမင်းတက်တို့လိုရသေးတာ။မရဘူးတော့မှတ်တာ။ဒုက္ခမှာရှိရဲ့ဟိုထောင်းမှန်းနေခေါင်းမှုလို့တော့နော်။ကိုစားတော့ရင်တော့လက်တို့ရရရတယ်။အပေလို့ကတူတော့မရဘူး။တောင်ဖြစ်နေရှင်ပါလေ။အဲ့ဒါမကောင်းအောင်လို့သူများဖြစ်နေလို့မလုပ်ပါနဲ့လို့ပြည်ကြတာပြောခဲ့ရစီ။တနာလည်းတော့ပြောနေတာပါ။ဒီလိုတော့ပြင်ထားမိဘူး။ဘာလို့တော့ဘယ်သူမှမသိဘူး။ကိုတိရဲ့လေ။ကိုတိရင်အပေကြောင့်လုံတော့တယ်။အဲ့တော့မှတ်သွားပါ။ဒါတော့ဒါကတော့မကောင်းအောင်လို့ပြည်မှာဥပဒေတော်ပြောမှာ။အဲ့တော့ဒီလိုမျိုးကလို့ကိုမကောင်းတာလို့မကောင်းတယ်လို့ပြောနေရောကဖြစ်ပြီးပြီးတော့မယ်။ပြီးနေလို့ပြီးမယ်လို့ပြောတာကိုယ်လိုက်တာအဲ့လိုဝိညာဉ်ကကြောင်းမှရှိပြီးတယ်။သူတို့ရဲ့ဥစ္စာတွေမျက်စောင်းတို့ဆို၄၅နေအောင်ဖြောတယ်။ကြားနေတဲ့အတိုင်းသားပဲ။သူ့ရဲ့သင်္ခါရကိုယ်လက်တိုင်းကဒါကြောက်စရာကောင်းတယ်လို့ရှင်လေ။အမိရောနဲ့သူ့အမှုကိုဖတ်တာကိုကြောက်လို့လို့ကျုံနေရပါလေ။လက်တွေ့ကြောင်းဝိကာ။ဘာလို့သူ့ကြောက်မှန်းကြီးတော့ဘုသူ့အိမ်သားတွေတော့မှထဲကမောင်ရဲဘူးအခန်းတိုင်းပြစ်ထားတယ်။ပြန်ဝင်တာခံစားနေရတယ်အဲ့ဒါရုံးစံကနေဘိုးလင်းကလေးကတေးရလို့တေးရတယ်တွားကြည့်တော့ခေလုံးရဲ့ဆံတို့နဲ့ကေရမောအောက်လိမ့်ကြပြီးတော့ဘတော်တော်ကြီးကိုတေးနေတာအပေလေးကတော့တေးချပါလေတဲ့ဆိုတော့ကောင်ပြောတာပေါ့ရန်ရုံးလို့ပို့ဖို့ကြီးရောလို့အရေးကြီးတယ်ကိုယ့်ကိုယ်ကြီးရောလူနဲ့ကြီးရောတခါလဲပါလေကိုယ့်ကိုယ်ကလည်းမရဘူးဒီဘက်နေလို့ရတယ်ကိုယ်ကြီးတော်နေကြကိုယ်စစ်ကြအာအဘောမှာတကယ်ကြီးရလားလို့မိမလေးထုတ်ကြည့်မကြီးလို့လို့ရင်တော့အပေကစဉ်းစားပြီကြီးတော်နေကြအရင်ကတော့ကိုယ်ဉာဏ်သာအောင်လို့ပေါ့အချိန်ကြီးပါသေးတယ်အဲ့တော့ပြောရတဲ့ကဒီလိုင်းလေးတွေတိမ်မဲ့ဝိညာဉ်ခံစားရ
เวทนาตัวใหญ่เลยนะตัวเราเลยทีนี้ให้เวทนาขันธ์ห้าดับเลยถ้าเราตัวเราเป็นอยู่เดียวไปขณะเวทนาอย่างผู้บอกผู้เดียวอยู่ก่อนทีนี้มาตรียาลงดูมาผู้เดียวไปผู้เช่นผู้ใหญ่เอาเสียวิธีของเขาเสียต้องเอาเสียวิธีผู้ใหญ่ชิวโรยก็ที่อยู่จากก่อนหาผู้อยู่ด้านฟ้าตัวชิวโรยโอ้ตาเลยชิวๆยามองยาเลยฟ้าผู้อยู่กับตาเลยโอ้ผู้อื่นเสียดอยโอ้นี่มาเยอะละตาหน้าหวานวิ่งหนีดูเนี่ยตัวเล็กนี่สิเว้ยเนี่ยเราเนี่ยชอบดูได้เลยใจไม่ดีตัวเองวุ่นวายไม่มาอยู่ตัวเองว่าอยู่ผิวโรยนะส่งเลยสาวมาตัวเองส่งเลยได้การยืดตัวเองได้ยาวสาวก็ไม่ยาวตอนนี้เนาะเดี๋ยวเราจะไปมาที่รถดูทั่วได้ยาวแต่ดูได้ก็เยอะแต่ที่ส่งเลยเป็นสาวยาวแล้วเอาหัวเขาหัวจีถ้าเป็นเราเดี๋ยวเนี่ยดูตรงนี้เราจะวิ่งลงยาวเลยส่งเลยถ้าในเรื่องนั้นเราจะคุณต้องเรียนวิธีนี้มือมือก่อนนะถ้าสู้ได้ยืดได้ยาวมาตัวเองนะตัวคนที่ดูทั่วได้เลยตาลูกเนี่ยเรียกว่าจะตัวเด็กยังยังวุ่นเลยไอ้การมาวุ่นที่คนเราไปกองดียังยังวุ่นอยู่ตรงนี้ยังวุ่นยากเลยสู้สู้วุ่นอยู่แต่ยี่ตัวนี้นั่นก็ต้องสอนทารุณยาที่การเราพูดอ่ะอาจารย์ก็เลยยังไม่รู้จะทำยังไงสู้การที่การเราอ่ะยังเราไม่เคยจะสอนทารุณยาดูตีเนี่ยยังวุ่นเนี่ยตีมาสู้ตีขันอะไรตรงนี้มาเฉยๆอาจารย์ยังไม่เฉยตีลงมาให้มาเรื่องนั้นดูตัวอุ้ยเสียก็สมัยมันเดียวยังไม่รู้เจ้าหน้าที่รู้ที่การบอกว่าไม่ยังไม่ยังยังไม่ที่การแต่ก็ไม่ยังไม่ยังสุดแล้วตัวอะไรยังอะไรเนี่ยผู้ใดตัวไม่สุดเจ้าหน้าที่ตัวคนไหนเดียวเนี่ยเจ้าหน้าที่รู้ซะมาตีเราไม่ไหวเนี่ยเจ้าหน้าที่รู้ซะมาหรือพี่ว่าตัวเจ้าหน้าที่ตียามาอะไรตัวคนไหนดูได้เลยเหรอให้ส่วนที่เรียนทราบดูได้หากผู้ยังมองที่แต่หน้าเข้ามาตัวยังมองอยู่หรืออยู่ด้านอารมณ์ในใจในที่สุดแล้วยังอยู่อยู่ด้านยาเขาอยู่ท่านดูตาหน้าหูลิ้นไปดูดวงตาในสิ่งที่ดูว่าโอ้ตาดวงใจมันจะว่าตาแต่เราต้องจริงคนที่เป็นจริงไหมตาจริงคนที่เป็นไหมอาดูว่าจริงแต่เราวางใจกันไหมถ้าเราดูว่าต้องอย่างที่สิ่งเราเป็นอยู่อยู่ด้านยาเราว่าตาที่มีอย่างนี้รู้จะเรียนตัวนี้จริงหรือดูดิตาหน้าของเราตัวนี้ไหนอยู่ชิ้นผู้ชี้เลยดูดิดูได้แต่ย้อมมาชิ้นเราไม่เห็นเลยจะช่วยอะไรตาหน้าของพี่เราเนี่ยการเงินเราสุดยังทุกข์ใจเนี่ยตาเราแล้วแต่บุญมาทำอะไรกันเลยดูเฮ้ยดูแล้วว่าโลกเนี่ยตาเราจะตาหน้าของเราตัวนี้เนี่ยอะไรจะเราอาเบียชาดูคอยมาจากดูแล้วว่าโลกเนี่ยตาหน้าเราตัวนี้เนี่ยอาเบียชาดูดูแล้วว่าโลกเนี่ยตาหน้าเราตัวนี้ชาตัวเราหมาตัวมาตานาเราหมาตัวละคุยกันนานนี่ก็เลยจีบเลยตัวเราหมาตัวตานาเราเนี่ยตัวเราโอ้ให้ดูดิอาบีอะไรอะคุณรอตัวนี้ว่ามีอะไรแล้วลงมือดูตานาเราจะเพื่อใครนะจะดูจะยังไงปารินชีอยู่อยู่ปารินเนี่ยโอ้โหโอ้โหเห็นปารินชีเนี่ยพี่วันนี้ตานาชีอยู่ด้านไหนแล้วดูตัวกันด้วยเนี่ยมีคนโตแล้วปรมาอะไรรู้มั้ยอยู่ตรงนั้นชินอยู่เหรอตัวตรงนั้นมาอยู่ชินเออทุกข์เกิดมานี่คนเยอะกว่านะตายอยู่ในรู้สึกแก่มาเยอะกว่าตัวนั้นทีละคนเนี่ยก็ไม่ได้ปายมีชินเออมาอาศัยตรงนั้นแล้วพอตาอาศัยเนี่ยแล้วก็แล้วคนเยอะกว่ามาอยู่ยากเลยตาเนี่ยก็เลยเนี่ยเยอะเลยสักทีสิทีสุดเนี่ยตัวอย่างเราไม่ได้แล้วมันไม่รู้เลยเอาเนี่ยวันละไม่เอาอะไรรู้ตัวกูนายเราก็ใช้ยามาสูบดีกว่าถ้าอีกคนยังไปเรียนเลยแต่งานเด็กก็โชคดีกว่ามาเรียนก็ต้องเจอปัญหาดีกว่าแต่งานเด็กมีที่เรียนการปกติละโอ้ยเห็นแล้วเนี่ยโอ้ยใช้ยามาสูบดูไปถ้ายังมาดูกันเนี่ยเชื่อยากเลยถือเป็นแค่ยังอยู่ในขั้นตอนเลยแต่ในตู้คนละบ้านมาเยอะพอขนาดป้ายังมีชีวิตกันดีกว่าโอ้ยเห็นแล้วโอ้ยเห็นแล้วพอทุกคนโอ้ยเห็นแล้วแต่โอ้ยเห็นแล้วโอ้ยใช้ยามาเราตาดองละเรียนเราชินอยู่แล้วบอกน้องวิญญาณสุดให้มาเจอเราพอตาเห็นเราเนี่ยบ้านนี้บ้านอะไรเนี่ยมันมีแต่เชียงดีซ่าอยู่ในหัวใจเลยจ้ะอะไรกูคนนี้ดีเรา
အချင်းယောက်ကပြတ်တော့လဲအဲ့ဒီဝင်ရနားကျတော့ဆရာတော်တို့ပြီးတော့ကဂျန်သက်တော်ဝင်မှာတော့မထွက်တော့ဘူးအမေတို့လည်းပြောပြီးပါဒီလိုလိုရှင်းနာသာရီကင်းမှာဇာတိနဲ့ပို့ပါဒီလိုကဟုတ်လားဇာတိချက်တရားတွေကဘာသာနာပြုရှင်တာဟောရှိစမ်းအဲ့ဒါရှင်းနေရပြီးရပြောနေတာပါဠိမရှိလို့ဘုရားကြီးကရတော့ရှင်းတာပေါ့ဒီကောင်ပြောလဲခဏပါလို့ခဏပါလို့ကြောင်းပြတော်ကိုတို့ကြောင်းလဲပြောရပြေလို့ကြောင်းလဲခွင့်ရဟုတ်ဒီပါရတာတော့ခိုင်းတယ်ဘုရားကမထရှင်ဘူးတဲ့ညင်းတာမရောဆုံးတော့ခိုင်းဘူးသူနဲ့တရားဝါလို့မပြောပါဘူးသင်္ကြန်အပြည့်ကြီးတယ်ကောပုံညာတယ်လို့ခေါ်တယ်အဲ့တော့ဒီနေ့ရင်လို့ကိုရှိတဲ့ဘုရားကိုသိတယ်ယံဝါဆွတ်လို့ဆိုတိုင်းနောက်ဘဝဆက်ဆက်ယံဝါပြန်မရတော့ဘူးကိုစင်းရဲ့အဖို့ကအဲ့လိုဆိုလို့လိုက်တာသူတို့ကတော့သူရဲ့သားသမီးကိုဇွတ်ပြုတော့ခိုင်းတာပေါ့လေအဲ့ဒီတိုင်ကဘုရားကညောင်းလို့မရတော့မိနာသွားရဲ့ခိုင်းတော့မိဘမိန်းကိုခါတယ်မှားရင်းမှားရဲ့အဲ့လိုမိမိရဲ့သားသမီးကိုသာသနာပေါ်ပြောရင်ရောမှာတော့တက်ခိုင်းပါနဲ့တန်းရောက်ပြန်မှာတော့ပြစ်စမ်းပါလေတန်းရောက်ပညာလေးကအတော်ဆရာအပြည့်အစုံချသေးတယ်ဒီမှာဘုရားရဲ့သင်ပြီးသားတွေပညာလေးကအပြည့်အစုံပြုတ်ကြနော်ကျုပ်တို့ခုလေးဟုတ်လားကိုပွဲနေရာလေးနဲ့ပွဲရတဲ့ပုဂ္ဂိုလ်စိတ်တန်းခိုင်းရတဲ့တတိယရှိဦးလားအများကြီးပါဒါတွေလေးပါဒီလိုကပိတ်ငန်းရနေလေးကြတဲ့ဆုံးဖြတ်ခိုင်းတာအဲ့ဒီကြီးပါလေအဲ့ဒါကိုညာဆုံးတော့လေကိုဆုံးအောင်စားတော့ဖွဲ့ရမှာဆိုတော့ငိုပြီးတော့သွားတာလေဘာဝန်လည်းကိုကောင်းတယ်ဒါကြောင့်အဲ့ဒီလိုလေးတွေကဘယ်လိုမှမသားတဲ့လေးကာလကောင်ပြောရင်တော့ကျမတို့ခိုင်းမှလည်းမှားချင်ပါလေတယုတ်လိုလာကိုယ်နဲ့ကိုယ်နဲ့ပတ်လို့အဖို့နဲ့ပတ်လို့ပြောတာကိုအခုလည်းဒီမှာရှိရောက်တာကိုယ်ကလည်းတရားတကယ်လုပ်ပါတယ်။ဒါကြောင့်ဥပမာတော့ကိုယ်ကဘာသာစာအားပြီးတော့ဘုရားဆရာတို့တရားတွေကိုနာတတ်တဲ့ဖြစ်ရှိတတ်တဲ့ဘုရားနာရှိတဲ့ငယ်လေးကရတာပါ။နောက်ပိုင်းလည်းဥပမာကိုယ်ဝိသနာဆက်တည်းလို့အခုလေ့လာတော့ကိုယ်ကဓမ္မတွေကိုအလွယ်ကူဆုံးချမ်းသာတော်လေးလို့ဟောတာထင်တာပါ။အဲ့လိုဟောတာတော့ဟဲ့ဘောင်းနဲ့ဆေးကျော်ဆိုလို့လည်းအရှင်ဘောင်းနဲ့အထုပ်ပြေးလာကြရပါတယ်။အခုကြီးအခုဒီမဲ့ကြီးရောက်ပြီ55နဲ့အတွက်မှာအခုဒီလိုဆုံးတော့ငယ်လေးမှာဒီကနေ့မှာအမေနဲ့အခုနဲ့သွားတော့အမေကပြောတယ်ဒါရဏဒါတို့ကိုဆုံးတော့ပါနောက်ဆုံးကျညီလေးလိုရုံလေးကိုဟိုအိမ်ရောင်းနေချင်းလေးတွေဘာမှလည်းညီညီလေးလည်းမရှိဘူးတို့ဆုံးတော့ဘူးနဲ့မပွားဘူးလားဟောပွားတယ်ဟောကိုကြီးကညာလုံးပေါ်ပြီးတော့ကရင်မောလေးကြလို့အသက်သက်သွားတာကိုဘောညီလေးလိုဟိုအမေကဒီနေ့လိုပြောတော့ဦးဇင်းမပြေဦးဇင်းကတော့ကိုသိနေတယ်ပဲထင်တာဒါတော့ဒီကံဒီမြေလေးကတော့ပြုတ်ထိုက်ချိန်မှာအမေကလေသူ့ကိုယ်ကိုရောဒီမှာရုပ်ရည်ချိန်တိုင်းတစ်ချက်ထွက်သွားတယ်အဲ့တော့ဘိုးကချားတယ်ဒါဒီကံဒီမြေလေးပဲနော်ပြောပြောတယ်တမီးငိုလာလားဟုတ်ဟုတ်တယ်ဒီတမီးငယ်နဲ့ငိုပြီးတယ်ဘာလို့ငိုတာလဲငိုတယ်ဆိုတာဒေါသပဲငိုတယ်ဆိုတာပါတော်တာတော်တာဆိုတာတော်တာသမီးလောင်းတာပေါ့သမီးကဒီလိုပါလေအဖေဒီကမှဆိုတော့အဖေဟောတဲ့တရားတွေအနာလို့ဆိုပြီးလို့သမီးရဲ့ဘုရားဟောတရားတွေတရားနာတော့စိတ်တောင်းလို့တော့အများကြီးပါအဖေရဲ့အိတ်ကဟောတာလေအဲ့တော့သမီးတရားဟောတဲ့တရားဟောလို့လိုက်တာတရားဟောလို့ဖွင့်ဖို့တူတူပေါ့ဒီမဟုတ်နဲ့စိတ်ပေါ်ရင်နဲ့ဆေလို့ဖြစ်တဲ့ရှိသူတော်ကြီးလည်းပြန်ကြိတ်သွားအဲ့လိုလိုအေးအေးလေးတေမမရရနေရတဲ့ရောင်ရဲ့တတိတစ်ချက်တော့ဒါကတွေ့ရတယ်အရင်ပေါ်ပါအဲ့ဒီမှာလို့အေးအေးလေးတွေ့နေချုပ်ပြီးတော့ပါပါတယ်ဆက်တော့ကျဆင်းရအောင်ဒီမှာဝိဒနာကလူအယောက်ပါပေမဲ့ဝိဒနာကအတူတူပဲဝိဒနာနဲ့အတူတူပါပေတော့မှဝိဒနာကိုပေးချရတာတရားရှိတဲ့ပုဂ္ဂိုလ်ဆိုပြီးတော့လေဝေဒနာမှာကြောက်သွားပါဘူး။တရားမရှိတဲ့ပုဂ္ဂိုလ်ဆိုပြီးတော့ဝေဒနာတွေကပိုးမလာပါဘူး။ခန္ဓာနဲ့သဘောတရားအတူတူပါလေ။ဒါဆိုရင်ဘာပါလဲဆိုတော့ဆိုတော့ကဟိုအော်ဟိပြီးတော့ဒီနေ့တရားကြီးကဝေဒနာကိုမာထင်သွားတာ။ဝေဒနာကိုမာထင်သွားတာ။အဲ့ဒါကြောင့်မခံနိုင်ဘူး။ဘုရားတို့ကတော့ဝေဒနာကမာဖို့ကိုခန္ဓာတဲ့သဘောလေးပဲလို့ဒီကံပြည့်ရဲ့ပြင်းနေလေပြေးသွားတာဒါကြောင့်ခန္ဓာရှိသွားတာပြီးတော့စဉ်းစားကြည့်ဝေဒနာဆိုတာနာမ်တရားဝေဒနာဆိုတာဘာတရားနာမ်တရားလေနာမ်တရားဆိုတာလို့အမြဲတမ်းရှိလို့မရဘူးအခုဖြစ်အခုပြေပုံစံလေးပြောင်းနေလေ
အခုယောဂီတို့ဆရာတော်ကိုကြံကြည့်တယ်။ဒါတရားမဟုတ်လို့ဆရာတော်ပဲလို့သိမသွားဘူးလား။သိပါပါဘူး။အဲ့ဒါမြင်သိစေပါလေ။မြင်သိစေပါ။အဲ့ဒီမြင်သိစေတဲ့တရားတွေကယောဂီရဲ့စိတ်ထဲမှာကြုံပြီးတော့မရှိဘူး။ကြုံရှိရတဲ့ခြင်းမနေနဲ့မရှိဘူး။ကြည်လည်းမရှိကောင်းဘူး။အဲ့ဒီမြင်သိစေဟာဘုန်းကြီးတွေတို့အစီအမံလေးတူပြီးတော့မရှိဘူးမရှိကောင်းဘူး။ဆိုတော့ကြည်လည်းကဘုန်းဆိုတဲ့အစီအုံနဲ့ဒီလိုမြင့်ကြည့်ကြည့်တဲ့အခါမှာဒီလိုလေးချက်ကနေပြည့်ထွက်လာဖြစ်ပါလား။အဲဒီဒီလိုနဲ့လူသစ္စာဝေဒနာတင်ညာနဲ့တင်နာကိုပေါင်းသွားတာ။တင်ညာနဲ့ဒီတရားနဲ့တွေ့ကြတာပါ။အဲတော့ဒီလိုလေးဆိုတဲ့တရားလေးဟာဘုမပေးရရင်ပေါ့အခုလည်းဟောပြတာကြီးကြီးလေးကြီးရတယ်။ကြဲရုပ်လူအဲဒီကြီးကြီးနဲ့လေရုပ်နဲ့ဥရတဲ့အခါမှာကြီးကြီးကဟာကြီးရရမှာဆိုလို့ရှိသလား။ရှိပါဘူး။ရှိဘူး။ကျဲရုံမှာရှိရလားသို့တော့ကျဲရုံနဲ့ဤနေနဲ့ရံရတဲ့ဤနေတာမဖြစ်ဘူးလားသို့ရယ်ပတ်ထားလိုက်သိရဲ့ဉာဏ်တရားရောခန္ဓာရဲ့ဝေဒနာဆိုတဲ့ဉာဏ်တရားရောပတ်ထားတဲ့ဉာဏ်ဆိုတဲ့ဉာဏ်တရားရောရှိတော်တဲ့ဝေဒနာတရားတော့ဉာဏ်တရားဒီဉာဏ်တရား၄မျိုးလုံးပါလေဟိုလိုရုပ်ထဲမှာဟိုအတိုင်းတန်အချင်းအတန်အနတ်အရာတာအဲ့ဒီတွေမှလည်းရှိအခါလည်းမျက်စိနာနာလေယောင်ကိုဆိုလို့မှလည်းမရှိဘူးအဲ့ဒီကံနဲ့တို့ရဲ့ကောင်ကခဏပေါ်ခဏပြတ်သွားတာ။ငါလည်းပုံပုံရေးနေမမြင်ဘူး။ငါမဟုတ်ဆိုတာသိရရင်ဘယုံဆိုတာသိရရင်တို့တို့ပြင်ပြရပါလေ။ကျေးဇူးတင်ရပါလေ။ငါတို့ရဲ့တာနဲ့ဆက်ဆုံးရလို့ကြောက်ရမ်းဖြစ်အောင်ပြတင်ရပါလေ။ကိုယ်စုံဘုံကအဲ့ဒီဝေဒနာကအမြင်တဲ့တရားနော်။မြေတိုင်းရဲ့ရှိလို့မရဘူး။အကြောင်းတစ်ဆိုင်မှာပို့ပြီးတော့လာတာ။ဖြစ်တဲ့တရားကြည့်လို့ရတဲ့တရားလို့သိချာပြီလို့ပြည့်စုံလေးပြီလို့ရတာခွန်စုံလေးပြောရပါဘူးကယ်လို့ရေးပေါ့အရှင်အတန်အနှံ့ရတာသူရှိဒုသာယောပေါ့ဘယ်ဟာလဲခန္ဓာခန္ဓာခန္ဓာရဲ့ဝိညာဉ်လေးဟာခင်ဗျားရဲ့အတိုင်းစားရောမိမိရဲ့အခန္ဓာမကူလုံးမှမရှိဥမာတကူအစားတကူစားတယ်ခင်ဗျားတို့ဆိုတဲ့ရတာရောတိုက်တယ်ရေရှားရမှာရှိတယ်အကြီးရောမတတ်ဘူးလားအဲ့တော့ရုပ်လူကြီးကိုစားပြီးသိနေရင်ခန္ဓာရဲ့ဝေဒနာရဲ့ပေါ်ဘူးလားပေါ်ပါဘူးအဲ့ခန္ဓာရဲ့ဝေဒနာသဘောလေးဟာရှားရဲမှာတွေ့ရှိသလားမရှိဘူးတွင်းရုပ်ထဲမှာရောတွေ့ရှိသလားမရှိပါဘူးသို့တော့တွင်းရုပ်ဆိုတဲ့ရလာရုံနဲ့ရှားဆိုတဲ့အကြီးရောတဲ့ခန္ဓာပေါ်ရုပ်လူခန္ဓာရဲ့ဝေဒနာလေးပေါ်လာဘူးလားပေါ်ပါဘူးအဲ့ဒါကိုအားမချင်ရဘူးဘာသာသာရင်းလို့အယူမလိုက်တာနဲ့ဖြစ်တော့လောဘဒိဋ္ဌိလောင်လို့မနည်းတော့ဒေါသဒိဋ္ဌိလောင်တာပဲလောဘဒိဋ္ဌိဒေါသဒိဋ္ဌိလောင်တယ်ဆိုတော့မောဟကပါပြီးသားအတိမှန်ရင်လောဘလည်းဖြစ်တယ်ဒေါသလည်းဖြစ်တယ်အတိမှန်ရင်လောဘလည်းဒေါသလည်းဖြစ်ဘူးအတိရဘယ်လိုမှရမလဲတဲ့ဆိုစီဝေဒနာဒိဋ္ဌိမှာဟောဝေဒနာဒိဋ္ဌိမှာဟောဝေဒနာအိသာဝေဒနာအိသာတော့ဆိုဝေဒနာဒိဋ္ဌိမှာญาณที่ยุบด้วยในธรรมขันธ์ได้เวทนานี้ปอเลยไอ้ขันธ์ได้เวทนานี้ล่ะมาหอดล่ะครับองค์ตาบอกว่าเตียได้มาหอดรู้เนี่ยถ้าสมบ่าวเลยสิขันธ์ได้ตัวนี้หอดดีทําไมรู้ได้ย่าว่าขันธ์ได้ตัวนี้ก็หอดดีแต่ไอ้ขันธ์ได้ตัวนี้เวทนาขันธ์นี้อ่ะเยอะแล้วปุถุชนน่ะรู้ว่าเวทนานี้เยอะตะสัตตังโขตังก็ไม่ยาวအဲ့လိုလိုဉာဏ်နဲ့သိရတယ်လို့ကြောပါလေမလားတော့ဒေါသနဲ့မလားတော့အဲ့အမှားကိုသိလို့အဲ့ဒီအမှားကိုလို့ဒီလိုအချင်းတာပေါ့အားလို့တရားရှုလေဆိုရင်တရားစကားဝန်ထဲချင်းလေးရှုမယ်ထိုင်တဲ့ချင်းလေးရှုမယ်ဒါသိမှလည်းယူစားတယ်ဖြစ်နေတာဆိုတာကတရားစကားဝန်ထဲချင်းမအောင်ဖြစ်ဘူးလားဖြစ်ပါပါအဖြစ်တဲ့အခါတိုင်းမရှိအောင်လုပ်ပေးရတာရှုပေးရတာထိုင်နေချိန်မှာမှပြိလာကပေါ်လာလို့ဘာလို့လဲပြိလာကပေါ်လာလဲလျှောင်းနေပေါ်လာပဲတွားနေပေါ်လာပဲပေါ်တဲ့ချိန်မှာဆက်ပြီးနေရမှာမပေါ်အောင်ဖြူပေါင်းနေရတာဆက်ရှိတိုးပါပဲဘာလို့လဲနေအောင်ပတ်ထားတာပေါ့အဲ့ဒါလို့လည်းသူတို့သိစေချင်တယ်ဒါဆိုရင်နားလေတော့ဒါဆိုရင်ဒီဝိညာဉ်ကခံစားတဲ့သဘောလေးကအားမဟုတ်ဘူးပဲအဲ့တော့ဒီကနေ့လုံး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 
ดีขนาดเลยขนาดเราลูกมันเป็นยังไงล่ะตัวเป็นเนาะผมเป็นอย่างนู้นไม่มีเรื่องมาเชื่อเลยสู้เอ็งมาเชื่อว่าอยู่มือเดียวที่ทำคนเชื่อได้เชื่อมาแล้วเป็นมาเชื่อนี่เลยตายรู้ไม่ได้ดูเชื่อดูเลยไปยังไงตัวเชื่อเอ็งมาเชื่อก็เป็นมาเป็นมาเชื่อทำมาเป็นมาเราไม่จบเป็นเรื่องของผู้เด็กใจยังเป็นมาผู้เด็กอยู่ดีก็เชื่อมาว่าจะได้รับเสียงเชื่อใช่ไหมใช่แต่ไม่ได้เชื่อไม่พอทำเยอะดูเสียงเจ้ามาเลยนั่งเอาท่าเลยพอปีนี้ชีเด็กเจ้ามาเองปีนี้ชีเด็กเจ้ามาเองพอไอ้เรื่องเสียงเราจะรู้ว่าจะรู้ว่าหน้าหูสีจะรู้ว่าหน้าหูสีเท่ากันจะรู้ว่าปีจ่ายเองพอพอกองโต๊ะเป็นหน้าเราเจ้าหน้าเราคุณเจ้ามาเองเป็นหน้าเราของพอไอ้เรื่องนี้เจ้ามาเองสร้างจากที่ดูที่นี่จะรู้พอยังไงที่อันนี้ยาวอยู่เป็นที่ดีอะไรตะขาเอ๊ยังไงเส้นวิโรโยยาระไอ้ชิมาปีนี้ไม่ใช่เด็กเจ้ามาดูการีทำไมมาตาลีเยี่ยมเยี่ยมที่สุดก็อะไรเงี้ยก็ยูรุส่วนเงี้ยก็สิ่งที่ก็ไอ้คำว่าปีก็ปีโยโอนี่แหละก็โดนก็โดนก็โดนเกิดขึ้นนี่แหละก็ตัวนั้นให้เบลล์รู้ตัวนั้นรู้เท่านั้นตัวนั้นเองเขาเกิดแล้วเขารู้มีรู้มาดูว่าตัวนั้นรู้สวยนะสวยหรือว่าที่เนี่ยใช่มาเดียร์ผู้ชมก็กล่าวผู้ชมเชื่อมาเลยกลางวันมาเดียร์เนี่ยเดี๋ยวน่าจะดูปีเลยผมเลยเชื่อมาเชื่อมาแล้วปีนี้ทีเดียวอาดามาเป็นเลยอาดามีผู้บุกอาดามีเจ้าเลยเดี๋ยวเชื่อมาจะดูอีกแล้วตัวเองก็เป็นนักเรียนที่เชื่อมาแล้วผู้เรียนก็กล่าวอีสุดที่เราได้ดูสิว่าผู้มาเนี่ยมีมาดูอยู่ยังทำอยู่ดีก็ตัวเองตามมีเจ้าเลยไปก็ได้แต่ผู้มาเป็นยังไงวะไอ้เด็กที่มาซื้อว่าจะใครเนี่ยเด็กดูดามีก็จะมาเอาละผู้พ่อให้ดีดามาเกรงว่าที่จะมาตีดามีจะกลายเป็นอะไรเหรอน่าจะเป็นเจ้าหมายที่ดูเลยดูเลยฉะนั้นอีกนะฉันอาจจะนั่นเองยากาดูที่ดูทางนู้นดูเลยเอาเจ้าว่าละเฮ้ยนานนานเลยอ่ะกูซื้อสุดเลยอาการเจ้าว่าเวลาใจใจเดี๋ยวเนี่ยดูเลยอาณาณาว่าพี่ดูลองมีหูลาเดี๋ยวเดี๋ยวอยู่ดีให้ดูอาณาณาว่าอาหูเลยลาเอาหูซะซะว่าอดีตเนี่ยดูเลยตัวใหญ่อะไอ้เดี๋ยวเนี่ยดูเลยอาณาณาว่ามาดูเถียงนะถ้าอย่างนี้มาพี่เห็นเนี่ยว่ามาหน้าเดียร์มาแก่เดียร์มาเดียร์มาที่พวกมันเลยพวกกูมาดูว่าชีวิตเขาลามาชีเลยลาท่านามาวาเลยสิบาเลยสิท่านามาวาอยู่สุขของท่านามาวาเลยไอ้ที่ท่านามาวาเจ้าได้สังเกตเจ้าได้สังเกตเราเวลานี้ว่าเราโอ้ไอ้เราดูว่าทุกท่านาอยู่ที่เราที่นั่นโอ้พี่เอ๋สุดๆละเตรียมเอาไว้เรื่องเส้นทางมาเชื่อมาอีกละเอาอินเดียเนี่ยเรื่องมันอาจจะเกิดอยู่เลยเตรียมมาที่เด็กผู้รู้ยังอาจจะได้ชาวบ้านละอาการได้ชาวบ้านละได้เลยละพี่ดีก็เกิดมาเลยปรมาท่านามาวาโอ้มาดูอายุมาดูเลยอะไรไอ้ดีเวลานาวมาขานาไอ้ดอกอดีรู้เนี่ยปีใหญ่อดีชาใจใหญ่เองพอเขาซื้อมาที่มาอยู่มาอย่างที่เหนียนชีเลยถ้ามาดูเจนุสุรายีเลยไปเส้นระดับเดียวโมชนาดูดูดูไอ้เวลานาวเนี่ยก็จะอยู่ดูแลดูแลพอตัวจะรู้ว่าอยากดูเนี่ยนะแต่เราเปล่าอุบุนกับผู้ชีวิตตัวเนี่ยเป็นตัวไหนที่ชิดาเลยแต่ไม่รู้พอละเรื่องขานาเราตัวที่มีการขนาดเอาว่าย้อนไปใส่ยังพอเลยบุญเยอะเลยให้ขนาดเอาว่ามาบุญพี่ก็เยอะเลยแต่วันนี้อะไรไม่รู้พี่ก็ใจร้อนไปคือเราคุยใจร้อนกันใหญ่โตเราไม่ได้ดูว่าพี่ดีละแต่พี่จะเอาเนาะตัวด้านนี้มันยังยิ้มชีวาเลยตัวฉันนั่นดีนะคุณเลยดีพอเลยเนาะคือว่าผมก็ที่ยังชีวาเชื่อมาดูนะมาไปเลยพอรู้รู้อันที่ยังเนี่ยพี่ยังเนี่ยโตกันตัวใหญ่คุณเอาหัวจดไว้คุณเลยคุณต้องรู้ว่าที่การงานเราอ่ะงานบูรุษอาจารย์ได้แต่งชื่อหยกเจดีย์สมุนไพรอยู่เลยที่เหลืออาทิตย์นี้อวิชาเลยวันยศอวิชาเลยแต่ในยุคยุคต้องการที่จะจบไปต้องคงมาเบี้ยวละเบี้ยวเลยเป็นอะไรก็เรียนที่ดูสิยุคยุคอวิชาแบบเอาไม่เอาอย่างอาตงได้เนี่ยเสียดูวิชาจะพูดแต่แค่เรื่องมันคงเจ้าผมมาดูอย่างนี้
อันนี้อย่างงานจะปุ๋ยจะดูดีบอกอารมณ์ไปอย่างชีไหมจะต้องเห็นได้จงมาวิโรพอตุยอยู่ตัวได้รู้ตุยอย่างเช่นอันนี้อะไรก็ปางวาวที่ว่าอยู่ตัวตัวโอ้ยจานเป็นอะไรนายอุตส่าห์ดีเลยที่เราเห็นมาชั้นเรียนมาเลยอยู่ดูว่าตัวอาจจะชาวบ้านละขณะชาวบ้านน่าใจเลยขณะมาว่าเรื่องน้ำหัวหูอยู่ที่ดีเลยอยู่โอ้ยจานดีเดี๋ยวเอาเรื่องอะไรส่วนเลยอันยายี่เจ็ดอย่างไรเจ้าหน้าที่เขาโกมาว่าเขาบ้ามาแล้วเราเสียอย่างเดียวแต่เราโยนโยนอารมณ์ตรงนี้คนเดียวเลยอารมณ์ตรงนี้ว่าโยนีอารมณ์เทียอารมณ์เทียอารมณ์อารมณ์แบบนั้นอยู่ตรงนี้โยนีโดยอารมณ์ตรงนี้จังโยนีเทียเทียแบบไหนก็สิโอ้ยโยนีโยนีโยนีอยู่มาโยนีอะไรโอ้ทีนี้เราเรียนยากที่คุยรู้เรื่องนี้ดีเลยแต่เส้นทางนี้ยากที่ดูดีดูอารมณ์สุดเลยเอาชาวบ้านละยังสิหน้าตาเลยอ่ะดูดีสุดเลยถ้าขันได้ชาวบ้านอุบะถ้าได้ชาวบ้านถ้าได้ชาวบ้านได้ยังไงขันน้ำเอาที่อยู่อันเดียวกูละที่ว่าเนี่ยถ้าเราขันน้ำเอาอ่ะมันเนี่ยเรื่องที่ยากเลยที่ดูว่าเยอะดูเยอะจ้าวละถ้าเราอุตส่าห์รู้จักละเอาไว้หลังเรียนเนี่ยนะวิชาดูว่าผมเยอะเลยเดี๋ยวเราต้องการดูสิ่งใดดูดูอันนี้อำนาจของที่อยู่อำนาจของเจ้าผู้ล่าเจ้าว่าเลยก็เลยต้องการดูว่าต้องการดูอย่างไรเราดูอันนี้ที่เราดูดูอะไรที่แรกที่ว่าเป็นที่ว่าที่แรกที่มาเจ้าเนี่ยก็วงเวียนเนี่ยแย่หนาชีวิตเราให้ได้ว่าที่เราจะสู้กันเอาเนี่ยฉันรู้แล้วจะไปแต่รู้ไปว่าที่เราวันนั้นเราไปอาเซียนได้พูดกับเราเช่นมาพูดกับเราไม่ได้โอ้อาเซียนได้พูดกับเราเลยโอ้ยทิ้งนั่งสิ่งใดยังจะมาตัวเราดีเห็นประตูชูไม่ได้เช่นยาเลยอาจจะจะชอบกันขันจะชอบไปเด็กกันมาขันงาบานิสาตัวบุขันงาบาตัวกับตัวบุขันงาบานิสาอยู่ที่ดีพอที่นั่งอยู่แล้วเลยไปดูเลยตัวเราดีไหมว่าเช่นไรเช่นยาเลยตัวเราดีกว่าดีแต่ละที่เห็นดูแล้วมันน่าเชื่อไม่ยอมเกิดเห็นเนี่ยแต่ละนาทีแต่ละนาทีเนี่ยตาไม่เชื่อแต่ละนาทีเนี่ยยังดูตาไม่เชื่อเลยเดี๋ยวย้อนกลับไปดูว่าปีไหนแค่เห็นเนี่ยยังดูดูแบบดูเชื่อไม่ได้ถ้าเราไม่เชื่อดูดูทุกอย่างในเช่นมาต่อมาเพราะเราเห็นเช่นเราพอยังดูดูแบบดูยังไม่จำเป็นต้องดูดูว่าเราเชื่อหรือไม่ต้องเชื่อเลยเอาเรื่องนั้นเลยนะยานาที่ดีเลยนะถ้าอย่างนี้ยานาเนี่ยมันจะเอาไว้เอาไว้ในตัวเรียสุโรเลยให้ให้ในหัวใจของพี่อะไรทีจริงจริงแล้วเนี่ยเรียนดูสิเลยช้างอะไรเนี่ยเรียนดูสิเลยหัวใจเนี่ยยิ่งไปเรียนทีจริงช้างอะไรแต่เนาะยานาที่ดีเลยที่ขณะอาวามีมุตโตมุเซมุตโตมุสุญญุโกชิบวันดอกดีใจเลยเรียนยานาเนี่ยถ้าเราเรียนย้อนอย่างมาดูได้ยูเลยเว้ยตีแรกที่ที่ด้านในคว้าย้อนเยอะอาชีพการเงินสิใช้นามให้พอเลยใช้นามที่อยู่ในตัวเลยนะพยายามเตรียมอารมณ์ปาลุเตรียมอารมณ์เตรียมอารมณ์ย่อมมีความหวังใช่ไหมที่ชั่วว่าอาภูมิรู้เวลาเลยไม่รู้ไม่รับรู้ใช่คุณรู้คุณรู้หมดเตรียมอารมณ์ย่ารู้หมดรู้กว่าเลยใช้เตรียมวิญญาณใช้ที่อยู่ในตัวเลยย่อมรู้ที่ตาวาเลยคุณมาสุขยาวาสุก็จะมาทำที่ว่าเราสุขเย็นมาของแต่เนี่ยย่อมสุขช้าเวลาตัวเราก็ได้เรียนรู้ตัวเองไอ้เช่นชีวะปีนั้นได้เสียแจ้งพอแล้วเลยอะไรเอาเดียร์เราดูไปมาเอาในเนี่ยชีวะเสียเดียร์มีอะไรเอาของเช่าตรงส่วนที่เราพาเดียร์ทำไม่ได้เนาะตัวเลือกอย่างนี้ชีวะกูเนี่ยจะไหลเดียร์คนเราอะอะกูยังมาชีวะตัวไอ้ยาชีวิตเดียร์ไปยาลูกชีวะเลยตัวเองอยู่เยอะละก็เราดูนาบีเราวิชาบุเววิชาบุเวลาปฏิญาณเป็นชาวาลีแต่เจ้าของเราคุณต้องยืนไปแล้วปูดังเดินยาสาวอยู่พระบิดาตัวย่อมขณะเวชีวะเดียร์กุยกันเดี๋ยวเราจะมาพูดเลยเดียร์บิดาก็ลาคุปีงงยาสาวยาเอะลุงยาพระบิดาคุยาบุมาคุกาเรมังสันแต่เราเนี่ยปีนั้นได้เสียตัวนี้ว่าตัวเราดูที่ไหนเราเนี่ยเป็นยานในทางในสี่ยานในเจ้ายานี้ไม่ยุ่งเช่นเราหูเนี่ยเราต้องมีอะไรสักอย่างถ้ามีโมซาดิสิเดจามูซิเด
然后我都能把我想要的不想去因为说他离开了他被下来了有时候才是他被下来了他俩离开就算等到人家一直在管理的都能把我的后想要嘛那边才是不了吧如果让后想困难到底像如果我不来家好那个人都觉得不好我现在还不细的两年都不用用了我忘了那个我也不用用心想把别人家搞了把你干老师去了培养了我不是有培养了培养了吧培养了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 可是我把那把我丢了他打培养了有你有人我们现在都让我不需要那么厉害他培养了厉害嘛的但有你啊手马力但有你有吧说的不够有吧够有吧有吧他先生的那你要的都得有要求的把我手吧这个手吧吧也许那他这样都是一个他看到手吧拉带你在住你的这一家的这一男的这一杀的这一不的这一对呀对呀对呀所以有的呀那你要的要过户了过户爷爷那你要的要的呀啊带着小娃娃好气的啦不气吗爷爷你要的呀啊看着小娃娃好气的啦不气吗不气吗你这个家里这个地方爷爷啊带着小娃娃啦啊看着小娃娃那带着小娃娃看他去旅游看他呢就得了啊啦啊不娃娃气的就是看他妈妈呗啊啦看他妈妈不เนาะมันเนี่ยเตรียมไว้อยู่ๆที่อยู่อยู่อ่ะนะครับจริงๆเตรียมไว้เตรียมอย่างว่ามาก็เสียไม่ชีบหูถ้าอย่างนี้เนี่ยจะรู้แล้วยกอีกตัวก็จะลงจากอ่ะแต่ได้ไปชาวบ้านได้อ่ะเนาะกระไรชาวบ้านได้แล้วขึ้นไปได้กันนะมาบ่กันนะมาบ่เว้ยมันเนี่ยเตรียมไว้ตัวหมดแท้เตรียมไว้ตัวหมดอโซมเนี่ยมาหมดเตรียมไว้อยู่ชูว่าไปแล้วฉันหาแล้วจริงเดี๋ยวรู้ตัวอีกเนี่ยแต่กูเจ้าเนี่ยพวกคุณเนี่ยผมจะมาดูชื่อเจ้าปาลีโกตรีโยมญาติโยมที่มาสังเกตุเรียนจงจะซึ้งๆขอเสด็จพระช่างลาจะบาดีขออยู่ด้วยสันตะเพียงว่าจะมาสิชาวบ้านก็ได้ชาวเจ้าดุริยางค์ก็เช่นเดียวกันกูจะโซมาชูโยโยตะมีมีญาณมาลาเจอบัลลายนาเจอไมค์ตาเจอมีดาดูมาเซ็งกันดูโซตะโจขึ้นมาเลยนะเราเรียนมาขนาดนี้
ဒီနေ့ဒီရောင်းတဲ့အောင်လို့ဆိုကြတယ်ဘုရားတဲ့ဘုရားတဲ့ဘောဥစာပြီးတော်ရင်လူသားကအမှတ်၆၄ဆံကုန်ဆံကုန်လမ်းဒီလိုများရောပါမှာဘဝကမှာအလိုတော်ကိုအသိဉာဏ်ကောင်းဖြစ်ပါရဲ့ဗျာသောတဲ့ဘောအမြဲပြေချစို့ဒီကံမေဘောညာ